ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्ति भगवती उत्तमश्लोके भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिके। हरे कृष्ण। हरे कृष्ण प्रभु ప్రణామాలు. శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. శ్రీమద్ భాగవతం ఈ క్లాస్లో మనము 3వ స్కందము 24వ అధ్యాయము కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 8వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పేతు సుమనసో దివ్యాః పేతు మనసో దివ్యాః. పేతు సుమనసో దివ్యాః. పేతు సుమనసో దివ్యాః. హరిరచితాః పేతు సుమనసో దివ్యాః. పేతు సుమనసో దివ్యాః. సర్వా కేచరైరపవర్జితాః. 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 నెక్స్ట్ లైన్. ప్రసేదుచ్చ దిశ సర్వా. ప్రసేదుచ్చ దిశ సర్వా. ప్రసేదుచ్చ దిశ సర్వా. అంబాంసి చ మనాంసి చ. అంబాంసి చ మనాంసి చ. అంబాంసి చ మనాంసి చ. హరే కృష్ణ. పేతు సుమనసో దివ్యాః. కేచరైరపవర్జితాః.
పేతు మనసో దివ్యా ప్రసేదుచ్చ దిశ సర్వ అంబాసి చ మనాంసి చ శ్రీ కృష్ణ మొత్తం శ్లోకం చూద్దాం. పేతు సుమనసో దివ్యాః కేచరైరపవర్జితాః ప్రసేదుచ్చ దిశ సర్వా అంబాంసి చ మనాంసి చ. శ్రీకృష్ణ. సో పేతుః వర్షించిరి, సుమనసః పుష్పములు, దివ్యాః సుందరమగు, కేచరైః గగన విహారులు, అపవర్జితాః కురిపించిరి, ప్రసేదుః ప్రసన్నముల అయ్యెను, దిక్కులు సర్వాః సమస్తములగు, అంబాంసి జలము మరియు అనాంసి మనసులు మరియు హరే కృష్ణ. సో భావము శ్రీల ప్రభుపాదుల ద్వారా భగవానుని ఆవిర్భవ సమయమున గగన విహారులగు దేవతలు పుష్పవృష్టి కురిపించిరి. సమస్త దిక్కులు, సమస్త జలములు, సర్వుల మనసులు పూర్తిగా ప్రసన్నములైనవి. హరే కృష్ణ. రిపీట్ చేయండి. భగవానుని ఆవిర్భావ సమయమున గగన విహారులగు దేవతలు పుష్పవృష్టి కురిపించిరి. సమస్త దిక్కులు, సమస్త జలములు, సర్వుల మనసులు పూర్తిగా ప్రసన్నములైనవి. హరే కృష్ణ. భాష్యం చదువుతాను, వినండి. హరే కృష్ణ. హరే కృష్ణ. భాష్యం బై శ్రీల ప్రభుపాదులు వారికి జై. ఎటువంటి అవరోధము లేకుండా ప్రయాణించగల జీవులు అంతరిక్షమందున్నట్లు ఇచ్చట తెలియవచ్చుచున్నది. మనము కూడా అంతరిక్షమున ప్రయాణించగలిగినను ఎక్కువ అవరోధములు ఇబ్బంది పరచుచుండును. కానీ ఆ జీవులు ఆ రీతి ఇబ్బందికి గురి కారు. సిద్ధలోకవాసులు ఒక లోకము నుండి మరో లోకమునకు ఎటువంటి అవరోధము లేకుండా అంతరిక్షమున ప్రయాణించగలరని శ్రీమద్ భాగవతపు పుటల నుండి మనము తెలుసుకొనుచున్నాము. కర్దమ్ముని సుతుడగు కపిల భగవానుడు ఆవిర్భవించినప్పుడు వారు ధరణిపై పుష్పవృష్టి కురిపించి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో నెక్స్ట్ 9వ శ్లోకము. హరే కృష్ణ. తత్కర్దమాశ్రమ పదం తత్కర్ధమాశ్రమ పదం
తత్కర్దమాశ్రమపదం సర్వస్వత్య పరిశ్రితం సరస్వత్యా పరిశ్రితం సరస్వత్యా పరిశ్రితం స్వయంభూ సామ ఋషిభిః స్వయంభూ సాకమ ఋషిభిః స్వయంభూ సాకమ ఋషిభిః మరీచ్యాదిభిరభ్యాయాత్ మరీచ్యాదిభిరభ్యయాత్ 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 హరే కృష్ణ. తత్కర్దమాశ్రమపదం సర్వస్వత్యా పరిశ్రితం స్వయంభూ సాకం ఋషిభిః హరే కృష్ణ. తత్కర్దమాశ్రమపదం సర్వస్యత్యా పరిశ్రితం స్వయం తత్కర్దమాశ్రమపదం తత్కర్దమాశ్రమపదం సరస్వత్యా పరిశ్రితం హరే కృష్ణ. సో హరే కృష్ణ రిపీట్ చేయండి, అన్మ్యూట్ చేసుకోండి. తత్ ఆ కర్దమ కర్దమ ముని యొక్క ఆశ్రమ పదం ఆశ్రమ ప్రాంతమునకు సరస్వత్యా సరస్వతీ నదిచే పరివేష్టితమైన స్వయంభూ బ్రహ్మదేవుడు సాకం కూడి మరీచి ఆదిభిః మొదలగు వారిని అభ్యయాత్ అచ్చటకు వచ్చెను. హరే కృష్ణ. తొలి జీవుడకు బ్రహ్మదేవుడు మరీచాది ఋషులను గూడి సరస్వతి నదిచే పరివేష్టితమైన కర్దమ ముని ఆశ్రమ ప్రాంతమును చేరెను. హరే కృష్ణ. తొలి జీవుడగు బ్రహ్మదేవుడు మరీచాది ఋషులను గూడి
మరి జాతి ఋషులను కూడి సరస్వతీ నదిచే సరస్వతీ నదిచే పరివేష్టితమైన పరివేష్టితమైన కర్దమ ముని ఆశ్రమ ప్రాంతమును చేరెను. కర్దముని ఆశ్రమ ప్రాంతమును చేరెను. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. ఎటువంటి లౌకిక తల్లిదండ్రుల నుండి జన్మించని కారణమున బ్రహ్మదేవుడు స్వయంభువు అని పిలువబడినాడు. అతడు ప్రథమ జీవి. గర్భోదక సాయి విష్ణువు నాభి కమలము నుండి అతడు జన్మించెను. ఆ కారణముననే అతడు స్వయంభువు అని పిలువబడెను. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయమైనటువంటి కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో ఆ కర్దమ ముని భార్య అయినటువంటి దేహహుతి పశ్చాత్తాపం పడడము. ఎందుకంటే తన భర్త కర్దముడి ఔన్నత్వాన్ని తెలుసుకొని దానిని ఆమె ఆధ్యాత్మికంగా ఉపయోగించుకోనందుకు ఆమె పశ్చాత్తాప పడుతున్నటువంటి స్థితిని చూశాము. దానికి ఆ కర్దమ ముని ఆమెని ఓదార్చడము. సో నీవు శ్లాఘనీయురాలవు, నువ్వు దుఃఖించవలసినటువంటి అవసరం లేదు. నీవు చేసినటువంటి కర్మల ఫలంగా ఆ భగవంతుడు నీకు పుత్రుడుగా అవతరించి నిన్ను ఈ భవబంధనాల నుండి బయట పడవేస్తాడు అని ఆమెకి చెప్పడం. సో ఆ క్రమంలో ఇంకా మైత్రేయుడు విదురుడితో చెప్తూ ఉంటాడు. ఆ విధంగా దేహహుతికి కర్దముడు చేసినటువంటి ఉపదేశాన్ని దేహహుతి తన భర్త అయినటువంటి కర్దమ ముని ఇచ్చినటువంటి సందేశాన్ని ఆమె త్రికరణ శుద్ధిగా ఆదరణను కలిగి ఉన్నది అని. సో ఆ విధంగా ఎల్లరి హృదయాలలో ఉన్నటువంటి ఆ దేవదేవుడైనటువంటి జగద్గురు శ్రీకృష్ణ భగవానుణ్ణి ఆమె అర్చించడం మొదలుపెట్టింది అనేటువంటి విషయాన్ని విదురుడితో చెప్తూ ఉన్నటువంటి చూసాం. ఆ తర్వాత బహు సంవత్సరాలు తర్వాత ఆ మధుసూదనుడు అయినటువంటి ఆ భగవంతుడు కర్దమ ముని వీర్యాన్ని ఆశ్రయించి యజ్ఞము యందు దారువు నుండి అగ్ని వెలువడు చందమున ఆయన దేహహుతి గర్భము నుండి ఆవిర్భవించాడు అని చెప్పడము. ఆ ఆవిర్భవించినటువంటి సమయంన ధరిత్రి పైన ఆ దేవదేవుడు అవతరణను పురస్కరించుకొని ఆ సమయమున మేఘాలు వర్షించే విధంగా దేవతలు సంగీత వాద్యాలను ఆకాశమునందు మ్రోగించారు అని, గంధర్వులు భగవంతుడి యొక్క మహిమలను గానం చేస్తూ ఉండగా అప్సరసలేమో నాట్యం చేస్తూ ఉన్నారు అంటూ మనము ఇంతకుముందు చూసినటువంటి పరిస్థితి. సో ఆ విధంగా ఆ భగవానుడు దేహహుతి చేసినటువంటి ఆ పూజకు ఆయన కరుణించి ఆమె యొక్క గర్భమున పుత్రుడుగా ఆవిర్భవించటము జరిగింది. సో ఆ ఆవిర్భవ సమయంలో ఆ శుభ సందర్భంలో ఆకాశంలో మేఘాలు వర్షించే మాదిరిగా దేవతలందరూ కూడా అక్కడ సంగీత వాద్యాలను మ్రోగించినట్లుగాను,
సో చెప్తున్నాడు ఈ మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భాన్ని చూస్తూ ఉన్నాం. అలాగే గంధర్వులేమో ఆయన యొక్క గుణగణాలను కీర్తిస్తూ గానం చేస్తున్న గాన గంధర్వులు అంటారు, గానం చేస్తూ ఉన్నారు. అలాగే అప్సరసలు నాట్యం చేస్తూ ఉన్నటువంటి సందర్భాన్ని చూసినటువంటిది. సో ఇంకా ఆ మైత్రేయుడు చెప్తూ ఉన్నటువంటి అంశము మనము చూస్తూ ఉన్నాం. సో ఇక్కడ ఇంకా చెప్తున్నారు ఆయన, పేతు సుమనసో దివ్యాః కేచరైరపవర్జితాః ప్రసేదుచ్చ దిశ సర్వా అంబాసి చ మనాంసి చ. సో ఇంకా ఆయన కొనసాగిస్తూ ఉన్నాడు. భగవానుని ఆ ఆవిర్భావ సమయమున గగన విహారులైనటువంటి దేవతలు, సో ఇంతకుముందు శ్లోకంలో ఆ దేవతలు ఆ గగనంలో ఆకాశంలో మేఘాలు వర్షించిన మాదిరిగా సంగీత వాద్యాలతో వారు సంగీత ధ్వనులను చేస్తూ ఉన్నటువంటి, సో ఇంకా ఆ దేవతలు ఆ భగవంతుని ఆవిర్భావ శుభ శకునాన్ని ఆసరగా చేసుకుని గగన విహారులైనటువంటి, గగనంలో ఎటువంటి అడ్డు అదుపు లేకుండా ప్రయాణించగలిగేటువంటి వాళ్ళు అనేది ఇంతకుముందు తెలుసుకున్నాం. కాకపోతే కొంత పరిమితులు ఉంటాయి అనేటువంటిది చెప్పారు. ఆ పరిమితులను కూడా కర్దమముని దాటినటువంటి విషయాన్ని మనం చదువుకున్నటువంటిది. మరి ఇక్కడ ఆ గగన విహారులైనటువంటి దేవతలు పుష్పవృష్టి కురిపించిరి అని చెప్తున్నారు. సో ఇక్కడ ఆ పేతుహు వర్షించారు. ఏం వర్షించినవి? సుమనసహ పుష్పాలను. ఎటువంటి పుష్పాలు అంటే దివ్యాహ. పేతు సుమనసో దివ్యాహ, దివ్యమైనటువంటి సుందరమైనటువంటి పుష్పాలను వర్షించారు. ఎక్కడి నుంచి? కేచరైహి, గగన విహారులైనటువంటి వారు కురిపించారట. ఎందుకు? ఆ భగవంతుణ్ణి ఆవిర్భావాన్ని, ఆ భగవంతుడు అవతారం తీసుకుంటున్నటువంటి సందర్భంగా వారు ఆ భగవంతుణ్ణి ప్రసన్నం చేసుకోవడానికి ఆ విధంగా చేశారు అని చెప్తున్నారు. సో భగవానుని ఆవిర్భావ సమయమున గగన విహారులైన దేవతలు పుష్పవృష్టి కురిపించిరి. సమస్త దిక్కులు, సమస్త జలములు. సో ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం, ప్రసేదుచ్చ దిశ సర్వాహ. ప్రసన్నమైన ఏంటది అంటే దిశ సర్వాహ, సమస్త దిక్కులు. దిశ సర్వాహ, అన్ని దిక్కులు. అలాగే అంబాసిచ, ఆ అంబాసి అంటే జలము కూడా, అన్ని వైపులు ఉన్నటువంటి సమస్త జలాలు కూడా. అలాగే మనాంసిచ, ఆ మనసులు కూడా, అంటే ఉండేటువంటి జీవుల యొక్క, అంటే అన్ని దిక్కులు, సర్వదిక్కులు, సమస్త జలములు, ఈ సమస్తములు విశ్వంలో ఉన్నటువంటి ఆ జీవుల యొక్క మనసులన్నీ కూడా ప్రసన్నాలవుతున్నాయట ఆ భగవంతుని యొక్క ఆవిర్భావ సమయాన్ని చూసి. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నారు, అయినా ఎటువంటి అవరోధం లేకుండా ప్రయాణించగల జీవులు అంతరిక్షం నందు ఉన్నట్లుగా ఇచ్చట తెలియబడుచు ఉన్నది. సో ఆ భగవంతుని యొక్క భక్తులైనటువంటి వారు గగన విహారులై విహరించగలిగేటువంటి ఆ ఉన్నతమైనటువంటి జీవులు ఉన్నటువంటి విషయాన్ని ఈ శ్లోకం తెలియచేస్తుంది మనకు అని చెప్తున్నారు. ఎందుకంటే చాలా పరిమితులతో కూడినటువంటి, చాలా స్వల్పులమైనటువంటి, అతి అల్పులమైనటువంటి, మందబుద్ధులమైనటువంటి మనమే ఈ కలియుగంలో అంతరిక్షంలో ప్రయాణించగలుగుతూ ఉన్నప్పుడు మరి భగవంతుని యొక్క భక్తులైనటువంటి వారు ఆ విధంగా గగనంలో ఎందుకు విహరించరు అనేటువంటి విషయాన్ని చెప్తున్నారు. అయితే ఇక్కడ ఆయన చెప్తున్నారు, మనం కూడా అంతరిక్షంలో ప్రయాణించుచున్నను పెక్కు అవరోధములు, ఇబ్బందులు పరుచుచుండును. సో మనకి ఎన్నో ఆటంకాలు, వాతావరణం సరిగా లేకపోతే ఆగిపోతాయి కదా, మేఘావృతమైంది అని ఆగిపోతుంది. ఆ విధంగా మనకి అన్ని అడ్డం. కానీ ఆ గగన విహారులుగా ఉన్నటువంటి ఉన్నత జీవులు, ఆ భగవంతుని యొక్క భక్తులు, వారికి ఎటువంటి, అంటే వారు ఆ విధంగా గగనంలో విహరించగలుగుతారు అనేటువంటి విషయాన్ని చెప్తారు. కానీ ఆ జీవులు ఆ రీతిగా ఇబ్బందికి గురికారు. మనం ఏ విధంగా అయితే గగనంలో ప్రయాణిస్తూ ఉన్నప్పుడు ఈ భౌతిక విన్నటువంటి విషయాలను ఉపయోగించుకొని
అప్పుడు మనకి ఆటంకాలు కలుగుతూ ఉంటాయి. కానీ వారికి అవేవి అవసరం లేకుండా, అలాగే ఇంతకుముందు శ్లోకాలలో కూడా మనం సిద్ధలోక వాసులు ఒక లోకం నుండి మరొక లోకానికి సిద్ధులు ఆ, యథావిధిగా వాళ్ళు ప్రయాణించగలరని, వాళ్ళు వాళ్ళ యొక్క రూపాలను మార్చుకోగలరు అని. ఉం? సో మనం ఇంతకుముందు చూసినటువంటి, సో ఇక్కడ కూడా మనకి చెప్తున్నారు, సిద్ధలోక వాసులు ఒక లోకము నుండి వేరొక లోకమునకు ఎటువంటి అవరోధము లేకుండా అంతరిక్షమున ప్రయాణించగలరని శ్రీమద్ భాగవతపు పుటల నుండి మనం తెలుసుకొనుచున్నాము. సో అంటే ఆ విధంగా ఉన్నతమైనటువంటి, మనమేదో గొప్పగా కనిపెట్టాము, పోతుంది, ఇచ్చేస్తున్నాము అని కాకుండా, ఇక్కడ అంతకు ముందే ఉన్నటువంటి భాగవతంలో ఉన్నటువంటి విషయాలను. సో మనం ఇక్కడ ఒక రకంగా చెప్పాలంటే మనం సైంటిస్టులు కానీ వీళ్ళంతా ఆ పాశ్చాత్య దేశంలో ఉన్నటువంటి మన యొక్క ఈ శాస్త్రాలను, భగవద్గీత, భాగవతం వంటి ఈ శాస్త్రాలను ఆధారంగా చేసుకునే వాళ్ళు సైంటిఫిక్గా చేస్తున్నారని చెప్తారు. సో ఆటం బాంబు కానీ, అణుబాంబు, ఇవన్నీ కూడా వీటిని బేస్ చేసుకొని ఉన్నటువంటివే అని చెప్తుంటారు కదా. సో ఆ విధంగా కర్దమముని సుతుడగు కపిల భగవానుడు ఆవిర్భవించినప్పుడు వారు ధరణిపై పుష్ప వృష్టిని కురిపించిరి అని చెప్తున్నారు. ఆ విధంగా ఉన్నత లోకాలలో ఉండేటువంటి ఆ దేవతలు, అంటే ఆ ఉన్నతమైనటువంటి జీవులు ఆ భగవంతుని ఆవిర్భవ సమయంన, అంటే ఇక్కడ దేహహూతి కర్దముల యొక్క పుత్రుడుగా వస్తూ ఉన్నటువంటి వాడు సాధారణమైనటువంటి వాడు, మనలాగా వస్తూ ఉన్నటువంటి ఒక సాధారణ జీవుడు కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటి ఆ భగవంతుడు, ఎందుకంటే ఆయన వస్తూ ఉన్నటువంటి విషయాన్ని గమనించినటువంటి ఆ శుభ సూచకంగా ఆ ఉన్నతమైనటువంటి జీవులు, ఆ ఆకాశంలో ఉండేటువంటి, అంటే ఉన్నతమైనటువంటి లోకాల్లో ఉండేటువంటి వారు ఈ ధరణిపై పుష్పవృష్టిని కురిపించారు. ఎందుకంటే ఆ దేవాది దేవుడు ఈ ధరణిపైన ఆవిర్భవిస్తూ ఉన్నటువంటి సందర్భం. అలాగే ఇంకా చెప్తున్నారు ఆయన, మైత్రి ఇంకా కొనసాగిస్తూ, తత్కర్దమాశ్రమ పదం సరస్వత్యా పరిశ్రితం. సో ఆ విధంగా కర్దమముని తత్కర్దమాశ్రమ పదం, అంటే ఆ కర్దమముని ఆశ్రమ ప్రాంతమునకు ఎక్కడుంది, సరస్వత్యా పరిశ్రితం, ఆ సరస్వతీ నది పరివేష్టితమైనటువంటి కర్దమముని యొక్క ఆశ్రమము దగ్గరకు స్వయంభూ, అంటే ఆ స్వయంభూ అయినటువంటి బ్రహ్మదేవుడు, ఆత్మభూ అయినటువంటి ఆ బ్రహ్మదేవుడు, సాకమ ఋషి మరీచి ఆదిబి అభ్యయాత్. సో ఆ మరీచి మొదలైనటువంటి ఋషులతో కూడి ఆ స్వయంభువు అయినటువంటి బ్రహ్మదేవుడు కూడా అక్కడికి వచ్చారు అని చెప్తున్నారు. ఎక్కడికి, ఆ కర్దమముని ఆశ్రమానికి. ఎక్కడున్నటువంటిది, ఆ సరస్వత్యా పరిశ్రితం, అంటే సరస్వతి నది పరివేష్టితమైనటువంటి ఆ కర్దమముని ఆశ్రమమునకు తొలి జీవుడైనటువంటి ఆ స్వయంభువు అయినటువంటి లేదా ఆత్మభువు అయినటువంటి బ్రహ్మదేవుడు మరీచి మొదలైనటువంటి రుచులతో కూడి ఆ సరస్వతి నది చేత పరివేష్టితమైనటువంటి కర్దమముని ఆశ్రమ ప్రాంతమును చేరెను అని చెప్తూ ఉన్నారు. సో అలాగే మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నారు, ఇక్కడ ఎటువంటి లౌకిక తల్లిదండ్రుల నుండి జన్మించని కారణమున బ్రహ్మదేవుడు స్వయంభువు అని పిలువబడినాడు. అతడు ప్రథమజీవి, గర్భోదక సాయి విష్ణువు నాభి కమలము నుండి అతడు జన్మించెను. ఆ కారణముననే అతడు స్వయంభువు అని పిలువబడెను. సో ఇక్కడ బ్రహ్మదేవుడు స్వయంభువు అని, మరి ఆయన గర్భోదక సాయి విష్ణువు నాభి కమలము నుండి జన్మించాడు అని, అంటే ఇక్కడ ఆ గర్భోదక సాయి విష్ణువు పాదపద్మాలను ఆశ్రయించి లక్ష్మీమాత ఎప్పుడూ ఉంటూ ఉంటుంది.
సో సాధారణంగా ఈ జీవుల ఆవిర్భావము జరగడానికి స్త్రీ యొక్క గర్భాన్ని ఆశ్రయించవలసినటువంటి సందర్భాన్ని మనం ఇక్కడ చూస్తూ ఉన్నాము. కానీ ఇక్కడ ఆ బ్రహ్మ స్వయంభువు ఎలా అంటే గర్భోదక సాయి విష్ణువు ఆయన యొక్క నాభి ద్వారా వచ్చినటువంటి ఆ కమలం ఏదైతే ఉందో దాని నుండి ఆయన ఆవిర్భవించారు. అంటే ఆ విష్ణు భగవానుడు ఎటువంటి అంటే ఇతర సహకారం అవసరం లేకుండా, లక్ష్మీమాత యొక్క ఇది లేకుండానే ఆ బ్రహ్మను సృష్టించినటువంటి తొలి జీవుడైనటువంటి బ్రహ్మను సృష్టించినటువంటి విషయం. అలాగే ఇక్కడ దీన్ని బట్టి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, సాధారణంగా మనకు పరిమితులు ఉంటాయి. మన జీవులంగా ఉన్నటువంటి మన చేతులు ఉన్నాయనుకోండి, చేతులు చేసే పని చేతులే చేస్తాయి, కాళ్ళు చేసే పని చేతులు చేయలేవు. అంటే చేతులతో ఉన్న మనం నడవలేము కదా. అలాగే సాధారణంగా చేతులతో రాయడము లేదా ఇంకేదో చేస్తూ ఉంటాము, లేదా సుందరంగా తయారు చేయడం చేస్తాం, కాళ్ళతో తయారు చేయలేము. అలాగే నోరు మనకి మాట్లాడడానికి ఉపయోగపడుతుంది, లేదా తినడానికి ఉపయోగపడుతుంది. చెవులు వినడానికి, శ్రవణం చేయడానికి ఉపయోగపడతాయి. కళ్ళు చూడడానికి. అంటే మనకు ఉన్నటువంటి ఈ అవయవాలు పరిమితులతో కూడి పనిచేస్తాయి. ఆ చూడడం కూడా అన్ని చూడలేవు, కొంత లిమిట్ ఉంటుంది. మనకు ఒక రకమైన లిమిట్ అంటాం, పక్షులకు ఒక రకంగా ఉంటుంది, కొన్ని జంతువులకు ఒక రకమైనటువంటి లిమిట్. కానీ ఇక్కడ ఆ విష్ణు భగవానుడు, కృష్ణుడు, విష్ణువు లేదా కృష్ణుడు, నారాయణుడి నుంచి వచ్చినటువంటి ఆ విష్ణువు ఆయన యొక్క అవయవాలు ఏదైనా చేయగలుగుతూ ఉంటుంది. అన్నీ ఉన్నతమైనటువంటివి ఆ భగవంతుడు. సో ఆ భగవంతుడు మరి ఆ గర్భోదక సాయి విష్ణువు ఆ గర్భోదక సముద్రములో ఆ శేషశాయిపై యోగా నిద్రలో ఉంటాడు. అంటే సగం కళ్ళు మూసుకొని సగము తెరిచినట్లుగా, అంటే పూర్తిగా ఉంటాడు. ఒకవేళ సాధారణంగా మనం చూస్తూ ఉంటాం, ఆయన ఆ శేషశాయి పైన అంటే యోగ నిద్రలో ఉన్నట్లు మనం చెప్తాం. అంటే ఆయన నిద్రలో ఉన్న వాస్తవాన్ని, సర్వాన్ని దర్శించగలిగేటువంటి వాడు. ఎందుకంటే మనం నిద్రపోతూ ఉన్నాం అనుకోండి, మన పక్కన ఏం జరుగుతుందో తెలియదు, మనం ఎక్కడున్నామో మనకు తెలియదు. కానీ భగవంతుడు ఆ విధంగా కాదు, ఆయన సర్వాన్ని ఎరిగినటువంటి వాడు. మరి అటువంటి ఆ నారాయణ యొక్క అంశగా వచ్చినటువంటి గర్భోదక సాయి ఒక నాభి నుండి, ఆ బొడ్డు నుండి చూసేటువంటి వాళ్ళకి ఇదేంటి, బ్రహ్మని ఆ విధంగా సృష్టించాడట, అది ఎలా సాధ్యం అంటే భగవంతుడు అది తెలియని మూర్ఖులంగా మాట్లాడేటువంటి విషయం. సో భగవద్గీతలో కూడా మనకి చెప్తారు, అభిజానంతి మా మూఢ అంటూ. సో మూఢులు నేను మానవ జన్మ తీసుకున్నప్పుడు నేను వారిలాగానే అనేటువంటి విధంగా వారు నన్ను పరిహాసం చేస్తూ ఉంటారు అని చెప్తారు. సో కానీ ఆయన మానవ రూపం తీసుకున్న, ఇంకో రూపంలో ఉన్న భగవంతుడు భగవంతుడే, భగవానుడే. ఇంతకుముందు శ్లోకాల్లో కూడా కర్దముడు చెప్పినటువంటి విషయాల్లో కానివ్వండి, లేకపోతే మైత్రేయుడు చెప్తున్న భగవంతుడు భగవంతుడే. ఆయన ఏ రూపంలో వచ్చినా ఆయన ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ గానే చెప్పాలి. దేవాది దేవుడు ఆయన, పరమేశ్వరుడు అనేటువంటి విషయం. సో ఆ విధంగా ఆ భగవంతుని నాభి నుండి ఉద్భవించినటువంటి వాడు కనుక, అంటే స్త్రీ గర్భం నుంచి కాకుండా భగవంతుని నాభి నుండి ఆ భగవంతుడి ద్వారా సృష్టించబడినటువంటి వాడు. సో కనుక ఆ బ్రహ్మదేవుడు ఇక్కడ స్వయంభువుగా పిలువబడినాడు అని చెప్తూ ఉంటారు. అంటే ఎటువంటి లౌకికమైనటువంటి తల్లిదండ్రుల నుండి జన్మించినటువంటి కారణంగా, సో ఆ గర్భోదక సాయి విష్ణువు యొక్క నాభి కమలం నుండి ఉద్భవించినటువంటి కారణంగా అతడు, ఆ బ్రహ్మదేవుడు స్వయంభువు అని పిలువబడినాడు. ఆ తర్వాత ఆ విధంగా సృష్టించబడినటువంటి ఆ స్వయంభువు బ్రహ్మ, ఆయనకి మొత్తం అంటే మనం చూస్తూ ఉంటాం, ఇప్పుడు పిల్లాడు పుట్టగానే ఏడుస్తూ ఉంటాం, అందరు చీకటిమయంగా కళ్ళు తెరుగు. సో బ్రహ్మ కూడా అదే పరిస్థితిలో అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాడు. సో మరి ఆ అజ్ఞాన అంధకారంలో ఉండి ఏమీ తనకు గోచరించని పరిస్థితులలో
నలుదిక్కుల కూడా పరీక్షించి చూస్తాడట. 4 వైపులకి ఏముంది, ఎక్కడ ఉంది, ఏంటి అనేటువంటి విషయం. సో మరి అందుకే ఆయన చతుర్ముఖ బ్రహ్మగా చెప్తారు ఇక్కడ. 4 దిక్కులకు కూడా పరీక్షించి చూస్తూ ఆ విధంగా చతుర్ముఖాలను కలిగి ఉన్నటువంటి బ్రహ్మ, మనకున్నటువంటి ఈ బ్రహ్మ చతుర్ముఖ బ్రహ్మ. సో ఆ తర్వాత ఆయనకి ఏమీ గోచరించదు, ఏడుస్తాడు. చివరికి ఆయనకి తపహ అనేటువంటి పదం వినిపిస్తుంది చెప్తారు. సో తద్వారా ఆయన 100 సంవత్సరాలు తపస్సు చేస్తాడు. ఏంటి అంటే అక్కడ ఏంటి మరి చేసేది? ఎవరు సృష్టించారు నన్ను? నా సృష్టికి కారణం ఏంటి? నేను ఎలా సృష్టించబడ్డాను? ఈ సృష్టికర్త ఎవరు? నన్ను సృష్టించింది ఎవరు అని తెలుసుకోవడానికి ఆయన చేస్తాడు ప్రయత్నం. సో అప్పుడు ఆయన యొక్క హృదయంలో ఆ పరమాత్ముడు, అందుకే హృదయస్థ పరమాత్ముడు, మన ఎక్కడో హృదయంలో ఉన్నటువంటి పరమాత్ముడు ఆయన అజ్ఞానాన్ని తొలగిస్తారు. సో ఆ విధంగా మరి అటువంటి ఆ స్వయంభువు ఆత్మభువు అయినటువంటి బ్రహ్మ ఎక్కడికి వచ్చాడు? ఇప్పుడు కర్దముని యొక్క ఆశ్రమానికి వచ్చాడు. అంటే ఇక్కడ కర్దముని ఆశ్రమంలో దేహహుతి గర్భమున అవతరించినటువంటి ఆ కపిల భగవానుడు సాధారణమైనటువంటి జీవుడు కాదు. అది ఇక్కడ మనకి అర్థం చేసుకోవాల్సినటువంటి. ఆయన ఎలా వచ్చాడు? ఆ తర్వాత సృష్టి అంతా జరిపినటువంటి వాడు బ్రహ్మ. ఆ తర్వాత ఆయన ఋషులను సృష్టించడము, తర్వాత చతుష్కుమారులను సృష్టించడము, శివుడు, ఇవన్నీ జరిగినటువంటి సృష్టి క్రమం జరిగినటువంటి మరి అటువంటి ఈ భౌతిక సృష్టికర్త తొలి జీవుడు అయినటువంటి బ్రహ్మ ఆ కర్దముడి ఆశ్రమానికి వచ్చాడు. అంటే ఇక్కడ కపిల భగవానుడు సాక్షాత్తు ఆ భగవంతుని అవతారం అనేటువంటి విషయాన్ని మనకి ధృవీకరిస్తూ ఉన్నటువంటిది. అలాగే ఇంతకుముందు బ్రహ్మ అజ్ఞానంలో ఉన్నటువంటి సందర్భంలో ఆయన చేసినటువంటి తపస్సు, అంటే ఈ సృష్టి కారణం ఏంటి, ఎలా సృష్టించబడ్డాను నేను, మరి దీని అంతటికీ కారణం ఎవరు అని తెలుసుకోవడమే మన ఆధ్యాత్మిక విధానానికి ప్రారంభము అని చెప్తారు. మనం కూడా ఆ భగవంతుని గురించి ఎలా జరుగుతుంది, మన యొక్క ఉద్దేశం ఏంటి, మనం ఎందుకు సృష్టించబడ్డాము, మానవ జన్మ యొక్క ముఖ్య ఉద్దేశం ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం. అదే ఆధ్యాత్మిక ప్రారంభ దశ అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆధ్యాత్మిక విధానంలో ప్రారంభంగా ఎలాగైతే బ్రహ్మ తన సృష్టికి కారణము, తను ఎక్కడి నుంచి వచ్చాడు, ఏంటి అనేటువంటి మూలాలన్నీ కూడా వెతకడానికి ప్రయత్నించారు. సో ఇక్కడ కూడా మనం మానవులుగా మనకు లభించినటువంటి అవకాశం, ఈ అవకాశాన్ని ఉపయోగించుకొని ఆల్రెడీ మరి ఈ విషయాన్ని తెలియచేసేది ఎవరు? గురువు. అందుకే ఇంతకుముందు మనకి గురువు లేదా ఆధ్యాత్మిక గ్రంథాలు, శాస్త్రాలే ప్రమాణాలు. కానీ ఈ మధ్యకాలంలో చూస్తూ ఉన్నాం, నేను శాస్త్రాన్ని నమ్మను, నేను నమ్మిందే, నేను చేసిందే చెప్తున్నానని టీవీలలో వాటిలలో వస్తూ ఉన్నటువంటి చూస్తాం. కానీ శాస్త్రాలు ప్రమాణాలు, మనకున్నటువంటి ఆధ్యాత్మిక గ్రంథాలే ప్రమాణాలు. సో వాటిని అధ్యయనం చేసుకుని వాటిని అవగాహనం చేసుకున్నటువంటి గురువులే మనకి ప్రమాణాలు. సో శ్రీల ప్రభుపాదుల వారి వంటి, భక్తి సిద్ధాంత సరస్వతుల వారు వంటి, విశ్వనాథ చక్రవర్తుల వంటి, సో ఎందరో గురువులు, రూప గోస్వాముల వారు మనకి ఈ భక్తి విధానములు రూపానుగులుగా చెప్పబడుతూ ఉంటాము. సో వారిని అనుసరిస్తూ, అంటే వారు ఇచ్చినటువంటి మార్గదర్శకాలను పాటిస్తూ అందరం ఆధ్యాత్మికంగా మనల్ని మనం శాస్త్రాలు, గురువుల యొక్క వాక్యాల ద్వారా శ్రవణం చేయడం ద్వారా ముందుకి వెళ్ళేటువంటి ప్రయత్నం చేద్దామని మనం అందరం కూడా, మీతో పాటు నేను కూడా ఆ విషయంలోనే చాలా అల్పంగా ఉన్నటువంటి వాళ్ళం మనం. సో ఇంకా ఆధ్యాత్మిక విషయాలను తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. శ్రీమద్ భాగవతానికి ఇచ్చాయి. హరే కృష్ణ. శ్రీల ప్రపాద్కి ఇచ్చాయి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. ఎక్కడి వరకు వచ్చేసింది? ఇదే ప్రభుజీ. 8వ శ్లోకం చదవాలి, 9వ శ్లోకం చదవాలి ప్రభుజీ. ఓకే, కంటిన్యూ చేసేసుకో.
హరే కృష్ణ. ఓకే హరే కృష్ణ. మీకు ఓకే, ఒక్క నిమిషం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం ప్రభుజీ. కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ. జై జై. హరే శ్రీల ప్రభుపాదికి జై.